আপনারা সবে জানইন, গত বছর বিমানর মাঝে একটা ঘটনা ঘটছিল, যেটা আপনারা অনেকে ইটারে শেয়ার করছইন, অনেক কমেন্ট করছইন, অনেক জিনিস আমরার গেছে রিকোয়েস্ট করছইন যে আসল ঘটনাটা কিতা ঘটছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. আশা করি দেশ বিদেশর ভাই বইনাইন অকলে যে যেখান থাকি আমরার এই ভিডিওটা আজকে দেখরা আর দেখবা, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আর আমার লগে আছইন ভাই লাগি জিয়াউল হক। জিয়াউল হক ভাই, ভালা আছইন নি? জি, ভালা আছি। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। জিয়াউল হকর ভাইর ঘরো আইছি। এই ভিডিওর মাঝে আমরা যতখান দেখছি তো আমরা অতখান জানি, এর বাদে কিতা ঘটনা ঘটছিল, আগে কিতা ঘটনা ঘটছিল, এই জিয়াউল হক ভাই ইন কে, সে একটুক আমরা জানতাম চাইমু, তান গেছ থাকি আমরা হুনমু ইনশাআল্লাহ। ভাই, আপনার দেশর বাড়ি কুন জাগাত? আমার দেশর বাড়ি গোলাপগঞ্জ। গোলাপগঞ্জ। জি ভাইয়া। আচ্ছা, আপনার পাও ইটা কিতা? আমার পাও, at the moment আমার পাও আছে ফ্র্যাকচার অ্যাঙ্কলও আর bottom of the fit. আমার পাও অ্যাঙ্কল টুইস্ট মারা অইছে প্লেন বিমানর প্যাসেঞ্জার একজনে and also the air crew, also air crew আমার পাওর তলে লাত মারা অইছে জুতা খুলিয়া। তো আমার পাওর তলে হাড্ডি ভাঙ্গা আর অ্যাঙ্কল দুইও পাওর ভাঙ্গা বদরি রইছে। ইন্না লিল্লাহি। ওকে, আমরারে একটু তা কইবা নি, দিনকু ঘটনাটা কিতা ঘটছিল? আচ্ছা, 29 তারিখ ডিসেম্বর 2018, BG 202 দি বিমান বাংলাদেশ airline, 18:15 hours, Heathrow terminal 4 থাকি আমার ফ্লাইট আছিল সিলেট উসমানী international airport. Flight গেছে সবটা ঠিক আছে, নো প্রবলেম। ফ্লাইটো উঠবার আগে আমি লইছি বুটস থাকি একটা স্যান্ডউইচ আর দুইটা সফট ড্রিঙ্ক আর একটা প্যাকেট ক্রিস্প। আমার রিসিট আছে, আমার কোর্ট কেস গেলে আমি রিসিট প্রোভাইড করমু। ডিউটি ফ্রিত কুনু অ্যালকোহল কুছু ইলান সিগারেট কুছু লওয়া অইছে না। আমার গেছে লাইটারও নাই, বিকজ আমি ইলেকট্রিক সিগারেট অখন খাই, আমি সিগারেট খাওয়া টেস্টটা স্টপ করলাম। মাশাআল্লাহ। 9 ঘন্টা ফ্লাইটর যাওয়ার ভিতরে আমরা যেহেতু বেঙ্গল সির উপরে আইছি, ধরিলাও বাংলাদেশর বর্ডারো হামাই গেছি, সবর একটু দৌড়াদৌড়ি পড়ে টয়লেটো যাইবার দায়। আর একজন চাচা আছলা, বয়স মনে হয় অন্যমুখ অইব 62, 65। তাইন ক্যাবিনর অনো আছলা, ক্যাবিনর ক্রুর ক্যান্টিন এরিয়াত চা খাইয়া একজন ক্যাবিন ক্রুর লগে মাতাত আছলা, আলাপ করাত। সো আমি জানছি না চাচা টয়লেটর দায় বারসাওয়াত আছলা। সো টয়লেটো যে আগে আছিল, হে হামাই বারইছে, আমি তাড়াতাড়ি গিয়া হামাইয়া আমার টয়লেট করি আমি বারইছি। চাচায় আমার গলাত ধরিয়া থাবড়া মারিয়া আমারে গাইল দিছইন। কইতাম নি? আচ্ছা, জি, কউক্কা। সুতমারানির ফুয়া, তুই দেখছত নানি আমি টয়লেটর দায় বারসাওয়াত আছলাম। আমি একটা ইয়াং জেনারেশন মানুষ, আমার রিয়াকশন আছিল self defence, self safety. আমার আর চাচার এর বাদে একটু মাইর অইছে দুইজনর। চাচার শার্টটা ফাড়া অইছে, প্যাসেঞ্জারে আট্টা আট্টি করানি অইছে, বিমানর স্টাফগুলো তারা রেকর্ডিং করাত আছিল পয়লা। এর বাদে ক্যাপ্টেন, বিমান crew manager red jacket আলা এইন কইন তাড়াতাড়ি আমারে বান্ধো। অন বিমানর মানষে কইরা আপনারে বান্ধবা? জি, জি, cabin crew manager লাল স্যুট ফিন্দো। আচ্ছা। তাইন ক্রু ম্যানেজার। তাইন কইন আমারে বান্ধো। বা ইনো তো বান্ধার কুনু কিচ্ছু নাই। আমি হুরুরে মাররাম না, না চাচারে মারাত যাইরাম। একটা দুইজন দুই সাইডে দিন নিয়া একটা সেটল করা অওয়া যায়। ও নাইলে আমি যদি বেশি এগ্রেসিভ, ভায়োলেন্ট থাকি, আমারে টয়লেটো হারাইয়া লক করা যায়। But you know, আমারে বান্ধিয়া, চাচায়ও মাররা, ছয়জন বিমানর কামলায়ও মাররা, সারা প্যাসেঞ্জারে রেকর্ড কররা। আপনারার লগে একটা জিনিস আমি কইতাম চাইরাম, সরি, আপনারে একটু স্টপ করার লাগিয়া। দেখ, আপনারা ভাইর মাতটা আপনারা একটু মনোযোগ দিয়া হুনবা। Leave me the most. Okay? I said to you, please sit down. অনেকে আমরা কমেন্ট করছইন যেনে ভাইয়ে মনে হয় আসলে মদ উদ খায় না। আপনারা এসে জিজ্ঞেস মাইন্ড করেন না, জন্য পার্সোনাল একটা কোয়েশ্চেন। আপনি এরকম কিছু খাইন নি লাইফে? না ভাইয়া, আমি, I'm not addicted to any alcohol, no. Okay, thank you very much. তো ভাইর এই যেনে গলার আপনারা ভিডিওর মাঝে যে সময় মাতটা হুনছইন, অনেকে কইছইন কিবা মাত, কিবা খাইলিছে বেশি কিছু, খাইয়া ঠাল অই গেছে। তান যে সময় আমরা আইছি, তান ঘরো আইছি, আওয়ার বাদে সময় তান এই ভয়েসটা হুনছি, হুনার বাদে আমি নিজেও সারপ্রাইজ। যেনে ভাই, এই আপনার গলার আওয়াজটা কিতা এইরকম আমার না? এটা ন্যাচারাল ভাইয়া, বিকজ আমি রিটেলও কাম করি, এস্টেট এজেন্টও কাম করি, আমি একটু লাউড। জি। অ্যান্ড আমি ঠান্ডা ড্রিঙ্ক একটু বেশি আইস টি খাই ঘরো, সফট ড্রিঙ্ক। এর দায় আমার অলওয়েজ একটা চেস্ট ইনফেকশন থাকে। So my voice is always in a way broken. So এই জিনিসটা ক্লিয়ার আপনারারে করতাম চাইরাম যে ভাইর আসলে মাতর যে স্টাইল, যে ভয়েসটা, ইটা তার ন্যাচারাল, এগু মানে সব সময় সেম। সরি, আপনে বাদে কইবা ইনশাআল্লাহ। আচ্ছা, বাদে কিতা অইছে খরা, আমারে অবভিয়াসলি, আমরা সিলেট এয়ারপোর্টর 15 মিনিট রইছে বাকি ল্যান্ড অইবার। সারা যাত্রীরে কওয়া অইছে সিট বেল্ট বান্ধিয়া সিটো বইতা আর রেকর্ডিং স্টপ করতা। তারা আমারে প্লেনর মাঝখান থাকি টানিয়া, গলাত রশি আছিল, টানে মারিয়া করেদি নিয়া, ব্যাক সিটো নিয়া, আমারে ছয়টা মাইনষে আত দুইওটা সিটো লাগাইয়া, plastic clear bag লাগাইয়া আমার শ্বাস বন্ধ করা অইছে। বাদে আমারে বান্ধা অইছে। এটা ব্যাগটা লাগাইছে কিতা আমার মুখর মাঝে? শ্বাস বন্ধ করবার দায় তান তানর। সুবহানাল্লাহ। ওকে, আমার অইলো কি self defence reaction. একজনে যদি আমার জানর উপরে হামলা করে, ও যদি আমি ও ভাইর উপরে গলা তখন ধরি, ভাইয়ার রিয়াকশন ধরবো আমারে হরাইবার দায়, নাইলে আমারে মারবার দায়। এটা নর্মাল রিয়াকশন সবর। সো তারা আমারে clear plastic bag দি মুখর ভিতরে বান্ধিয়া, গলাত বান্ধিয়া, শ্বাস বন্ধ করিয়া, আমারে দুইটা সিটো, খরর এখানে মাজর সিটো বান্ধিয়া, আমারে বাদে হার্ড কম্প্রেশন দিছে, অবি আমারে মাউথ কম্প্রেশনও দিছে। আমি first aid qualified, শ্বাস লাখান আইছে। এর বাদে আমি দেখি শ্বাস আইয়া আরলে 12টা আর্মি বন্দুক আমার উপরে। আমি কই, "বাবারে বাবা, ই কিতা অইলো?" আর্মি কইলো, "ই লোকটারে ছাড়িয়া দেও, ই লোকটা তো দেখা যায় তুমি যেন বেশি মারাধারা করছো।" আমি সিলেট এয়ারপোর্ট গেছি, আর্মি আমারে কিচ্ছু ছইছে না। আমি থানাত, সিলেট এয়ারপোর্ট থানাত আছলাম 24 ঘন্টা, আমারে ভিআইপি রুমো রাখছে, সেলো 1 ঘন্টা রাখা বাদে আমারে বাক্কা বালা ভিআইপি ট্রিটমেন্ট দিছে, আমারে রেসপেক্ট দিছে। কোর্টো গেছি, আমারে 2000 টাকা ফাইন করা অইছে। প্লেনর টয়লেটো সিরকেটর, ইলেকট্রিক সিরকেট খাওয়ার জন্য। আচ্ছা। সো একটা মাইনষে ইলেকট্রিক সিরকেট খাওয়ার জন্য অত যদি ফিটা খায় বিমানো, একটা মাইনষে যদি আরো কিছু করে কত ফিটা খাইবো। বাট নতুন একটা আমি পাওয়া অইছে, তারা আমার ফোন হ্যাক করিলিছে বাংলাদেশ স্যাটেলাইট থাকি। সো আমি একটা ব্যবসায়ী মানুষ, আমি ঘরর এস্টেট এজেন্ট, আমি ঘর বেচি, ভাড়া দেই, ম্যানেজমেন্ট করি, 13 বছর থাকি কররাম। এর আগে 12.5 বছর আমি retail store manager আছলাম, আমি ম্যাকডোনাল্ডর ব্রাঞ্চ ম্যানেজার আছলাম, গেমসর ব্রাঞ্চ ম্যানেজার আছলাম, টেস্কো এক্সপ্রেসর ব্রাঞ্চ ম্যানেজার আছলাম, কমেন্সর ব্রাঞ্চ ম্যানেজার আছলাম। আমার নিজর তিনটা কোম্পানি আছে, ইলফুড homestay agent limited, London city homestay agent limited and এনউডস Stay Agent Limited. So I am a kind of a business entrepreneur. আমি যদি মার করবার আমার ইচ্ছা থাকতো, এটা আমার বয়সী মাইনষর লগে মাইর করলাম না। আমার বয়স 40, আমার বড় মেয়ের বয়স 16 আর হুরু মেয়ের বয়স 13। আমি একটা মুরব্বী, আমার বাপর বয়সী চাচার লগে কেনে দায় মাইর করতাম? চাচায় আমারে তাবড়া মারছইন করি, এর দায় আমি চাচার লগে মাইর করছি। আরও একটা জিনিস জানলে আপনারা অবাক অইবা। আমি যে সময় বিমানো দেখছিলাম, আমি মনে করছিলাম যেনে তাইন মনে হয় মানে একজন সাধারণ মানুষ, মানে ই দেশো আমরা যেলা সাধারণ যেলা কাম কাজ কইরা জীবন চালাই, পরিবার চালাই। আপনারা দেখতা পাররা জিয়া ভাইর ব্রিটিশ পাসপোর্ট, আর জিয়া ভাই সাধারণ একজন মানুষ নায়, তাইন দেশর, ওয়ার্ল্ডর, দুনিয়ার অনেক দেশো ট্রাভেল করছইন। জিয়া ভাই একটুক দেখাইবা যেগুন কিতা গুনতা আছে। আপনে আরো যে স্টাম্প গুনতা, বিভিন্ন দেশো যেনে গেছইন, এর স্টাম্প গুনতা আপনারা দেখতা পাররা, অত দারো নেওয়া লাগতো নায়, আমরা কিতা করমু। আবার তো দেখতা পাররা অনেক দেশো তাইন ভ্রমণ করছইন, খালি শুধু বাংলাদেশ নায়। আপনে কইবা নি জিয়া ভাই, আপনে কটা দেশো ভ্রমণ কিতা করছইন? 28টা দেশো গিয়া আরছি, আর বাংলাদেশ একবার, 28 বার গিয়া আরছি। আমরার বাসা তুলার অই যার, আমি 2003-ত আমার বাড়িত বাসা তুলছি দেলগ্রাম, গোলাপগঞ্জ। এর বাদ থাকি আমার ফত্ত ফিরা 2 বছর, দুইবার যাওয়া অয় বছরো আমার। ওকে। সো বাংলাদেশ আমি একটু regular, very regular যাওয়া। আরো রইছে stamp, one second. আমি also middle east, Qatar, Dubai very often যাই। I have some properties over there. কোন দেশো property? Dubai and Qatar. Dubai and Qatar. ওকে, আপনে, আমরা শেষ করিলাই। আপনে অনো লাগবো। যততা রইছে। আস্তা আপনারা দেখতা পাররা, আস্তা পাসপোর্ট তাইনর স্টাম্পে মানে সিলে ভরা, তাইন অনেক দেশো ভ্রমণ করছইন। অউ যে পিকচারটা আপাতত জিয়া ভাইর আতো দেখরা, ইগু অইলো গিয়া দেশর তাইনর বাসা। আর আপাতত আমরা এই যে ভিডিও আমরা কররাম লন্ডনর বাসাত তাইনর বইয়া। জিয়া হক ভাই, তাইন সাধারণ একজন মানুষ নায়। সাধারণ বলতে আমি বুঝাইরাম, আমরা যেরা ই দেশো আছি, কাম কাজ কররাম, নিজর পরিবার চালাইরাম, ইলা নায়। তাইনর অনেক ব্যবসা ই দেশো আছে, দুবাই আছে, কাতার আছে, দুবাই ঘর বাড়ি আছে, কাতার ঘর বাড়ি আছে, আর বাংলাদেশর তো বাসা দেখাইছিও। তো ই দেশো তাইন ঘর বেচা কিনার অয়ে ব্যবসা করইন। তো সাধারণ একজন মানুষ নায়, আপনারা দেখতা পাররা তারা তাইনর ই দেশো বিজনেস। ই দেশো বিজনেসর নাম কিতা আপনার? আমি estate agents করি, Enwoods, London City Home and Ilford Home, that's my three companies and all limited liability. প্লেনো যেলা আমরা দেখছি, এখনো দেখা যার তাইনর, বিশেষ করি তাইনর আওয়াজটা। প্লেনো আমরা দেখতাম পারছি এবং বাসাত তাইনর আইয়া অয়ে সমান জিনিস দেখতাম পাররাম। তাইনর ভয়েসও সমান, তাইনর দেখতেও মানে অউ সমান অলা লাগে একটুক কিতার লাখান, বাট জিনিস অকটা আছলো না। আমরা এই ভিডিওর মাধ্যমে আজকে আপনারারে অকটাউ বুঝাইতাম চাইরাম, জিয়া ভাই কুনু ড্রাঙ্ক আছলা না। জিয়া ভাইর ভয়েস যেটা, আওয়াজ যেটা, একটা ন্যাচারাল, মানে তাইনর জন্মগতউ এই আওয়াজটা তাইনর অলা। আমরা তাইনর বাসাত আইছি, লন্ডনর বাসাত আইয়া তাইনর ওয়াইফর মাত হুনছি, কান্দা হুনছি। এরপরে দুইটা উপযুক্ত মেয়ে, তারা অনেক দুখ ভরা কান্দা হুনছি। কিতা কিতা করছইন আপনার পরিবারে, ঘরো আপনারে লুক আফটার করার লাগি? আমি লন্ডন আইছি 31st জানুয়ারিত, অ্যান্ড আওয়া বাদে আমি আমার টয়লেট, পেশাব পায়খানা সবতা বেটো করা অইছে বালটিত, নাওয়া, ওয়াশিং আপ সবতা বেটো করা অইছে, আমার শপিং সবতা করিয়া নেওয়া অইছে। আমার বউ আর বাইচ্চা যদি উপযুক্ত থাকতো না, আমি তো পুরা আটকাইল। অখনো আমি আমার নিজর পাও দি 2-3 মিনিটর উপরে এক লগে আটতে পারি না, আমার কোমরো বেদনা ধরে, পাও বেদনা ধরে। অলরেডি আমি বহুতটা মেডিকেশন খাইরাম, আমার মাথায় আখতা আখতা চক্করও মারে। আমি খাই কোকোডামল 500 গ্রাম ডেইলি চাইরবার, দুইটা করিয়া আমার ব্যাকর বেদনার দায়। প্লেনো আমার কোমরো বহুতটা মারা অইছে, পিছার অবশ্য আপনাইন্তে দেখবায়। একটা নিউরোপ্রেক্স আমি খাই আমার পাওর অ্যাঙ্কলর বেদনার দায়, একটা করিয়া ডেইলি, সরি, একটা করিয়া দুইবার ডেইলি। বাদে একটা খাওয়া অয় ঔষধ আমি রাইতকু একটুক ডাইজেশন যেন, আমরা বাঙালি রাইস এন্ড কারি খাই, এর মাঝে দোয়াইও খাইরাম, ফিজি ড্রিঙ্কও খাইরাম, সো আমার কুনু গ্যাস্ট্রিক প্রবলেম অইতো না, এর দায় আমারে একটা দোয়াই দেওয়া অইছে। অলসো বিমানো আমার মাথাত মারা অইছে বহুতবার সুদি, কয়েকজনে বিমানর কামলাইন্তে আমারে মারছইন, সো আমি ঘুমাইতে পারি না, আমার ঘুমো আইয়ারলে আমার বিমানর মাইরর কথা মনো অই যায়, আমি ঘুমাইতে পারি না, আমার ভিতরে আইস টাইস করে আমার গতরে ঘামে। তো আমি দুইটা করিয়া 50 মিলিগ্রাম ঘুমর ট্যাবলেট প্রত্যেকদিন রাইতকু খাওয়া লাগে। এর বাদে যেন আমি কইছি, আমি স্বপ্ন দেখি বিমানর বাদ আমার ঘাম অয়, আমার বেড ভিজি যায়, বালিশ ভিজি যায়, আমারে ঘামর ট্যাবলেট দেওয়া অইছে, একটা করি দুইবার খাইতাম, 30 গ্রাম করিয়া প্রোবান্টিন। আপনে অন্য এয়ারলাইন্স থইয়া আপনে ডাইরেক্ট বিমানে গেলা কিতার লাগিয়া? ইফিরা অইলো গি আমার যাওয়া অইলো গি বুধর দিন গিয়া আমি ল্যান্ড অইছি। আর বুধর দিন আমার বউয়ে আমার হউরবাড়ি আলা বাংলাদেশ থাকি ওয়ারি করছইন, আমি ঢাকাত স্টাক অই যাইতাম, এই ডোমেস্টিক ফ্লাইট পাইতাম না, অবা গাড়ি চলাচল করতো না ঢাকা থাকি সিলেট আওয়ার পর্যন্ত। তো আমি বাধ্য অইয়া বিমান ইউজ করা লাগছে। আমি বিমান জীবনেও ইউজ করছি না। আর ই ঘটনা বাদে আমি আর বুঝলাম না, আমিও আমার ফ্যামিলি ও ফ্রেন্ড হকলরে বিমান রেকমেন্ড করমু ইউজ করবার দায়। আমরারে জুরে রাখছইন বিমানো। মাইর খাও আর দইর খাও বা যেছাতা খাও, অউ বিমানে যাইতায় অইবায়। বিমানে আমরা যাই কেনে, মাইর খাওয়ার পরেও যাই কেনে, কারণ অইলো গিয়া সিলেট গিয়া আমরা ডাইরেক্ট লামি যাই, বিনা কষ্ট অয়, কম টাইমে। অউ কারণে এই ধরনর জিনিস করা অর। আমরা একটা নি আপনারা যেরা আছইন, কমিউনিটির লিডার, দেশো কউক্কা, অদেশো কউক্কা বা প্লেনর যেরা ম্যানেজমেন্টো আছইন, এই সার্ভিসটা আমরার বালা করউক্কা। কারণ অইলো আমরা যেরা প্রবাস থাকি যাইরাম, আমরার যে বিমানে যেনে যতউ আমরা যাইরা আইরা বিমানর লাভ অর। আর প্যাসেঞ্জার দুদিন আপসেট বা গুসা দুদিন থাকইন, তে ইলা মানষে কষ্ট একে কইরা অন্য এয়ারলাইন যে ঢাকা থাকি একে যাইবো। আর ইলা যাইরা, বিভিন্ন এয়ারলাইনে যাইরা, ঢাকা থাকি একে কষ্ট কইরা যাইরা, যে না বিমানো যাইতাম না। আর ই ভাইয়র যে ঠিক আইছে জানো, দুদিনও আল্লায় তাইনরে দেশো নেইন, তাইন বিমানো আর যাইতা নায়। আর আমরা বউত জনেও কই যাইতাম নায়, বাট অউ সকাল যাইবার গেল লাগি নানি সিলেট, তবু যাই। বাট যেরা মাইর খাইলিছে, এরা 100% আর যাইতো না। যেরা মাইর একবার খাইলিবো, আর যাইতো না। তো আমরা ট্রাই করছি আজকে আসলে বাংলায় মাতাইতাম, বিকজ তান ফার্স্ট ল্যাঙ্গুয়েজ অইলো গি ইংলিশ, Thank you আপনারে, আপনে বাংলা খুব সুন্দর মাতছইন, বুঝছইন নি? জাজাকাল্লাহ খাইরান। আর যাওয়ার আগেও জিনিসটা কইমু, তান ফ্যামিলির লগে মঈন ভাই আগে কইছইন, ভাবির লগে মাত অইছে, বাচ্চার লগে মাত অইছে। It's really sad. একজন জোয়ান মানুষ, রিয়েলি স্যাড। জোয়ান মানুষ, ফাও থইয়া টয়লেট গিয়া করতা পারছইন না। কাম কাজ করতা পারি না। বেডও করছইন। অতটা বিজনেস, কিন্তু ঠিক মতো যাইতা পাররা না, ঘুমাইতা পাররা না, ট্যাবলেট খাইয়া ঘুমানি লাগের। লন্ডনর মতো দেশর মাঝে থাকিয়া ট্যাবলেট খাইয়া ঘুমানি লাগের। আল্লাহু আকবার। প্লিজ, আমরা চাই যে কোনো জাগাত আমরা যাই, যাতে আমরার গেছে মিসবিহেভ অইতো না, আমরা যেখানো যাই আমরা সম্মান পাইতাম। আজকে ইউকে থাকি যাওয়ার বাদে যদি এইরকম অবস্থা অয়, আমরা মিডল ইস্টর ভাইয়াইন অকল যেন আইন, বইনাইন অকল আইন, এভরিডে দেখা যায় তারার ব্যাগ ছিরা অই যায়, ব্যাগ ছিরিয়া মাল নেওয়া অই যার, কেনে ইতা or? Because all the money comes from London, America, everywhere in the world, from Sylheti. Every Dhakaiya, they use other airline because they don't like Sylhet Bangladesh Biman Airline. If you look at the Channel S News, the respected chairman and the barrister was there. He only traveled Biman the first time he came UK. Since after that, he did not. And he's a chief chairman for Biman UK Airline Limited. And he only used Biman once in his life. What does it say to me? Do not use that airline. ও সমান জিনিস আমরারে বাংলায় কইবা নি? ভাইয়া, আরো কোনো এয়ারলাইন ইউজ করো, বিমান ইউজ করো না। বিমান ইউজ করলে মাইর খাইবায়, নাইলে রুড বিহেভিয়ার অইব। বিমানর কামলায় আপনার লগে বাদ ব্যবহার করবো, যেহেতু পানি কইবায় পানি দিত না। তুমি চিকেন দি খাইবায়, তোমারে তারা ভেজিটেবল খানি দিয়া দিলাইব, তোমার রেডিও ফোনে কাম করতো না। তারারে রাইতকু একটা পানি কইলে তারা কইব, "বেশো থাকো, আমরা টাইম আইয়ারলে আমরা আনিয়া তোমারে দিমু।"